जोंफ्रां तांबेदेगो सेबक खलायनाय ते मेनेजार रकनि जारै जोंफ्रां तांबेदेगो सामुं खलायनाय रक सेफ्टि गरै खलायै सामुं तांना थांगै गोबांमा बर रकनि जोंफ्रां कुसुबजागै लांमा चौमानि कक्तमा गासै फाइका फियाबा बार जानानाय गरै केबो अबाहायनो मांगलि ताइसा गासै फायोका जोंफ्रां तांबेदेगो सेबक खलायनाय ते मेनेजार रकनि साक नांगिया ओंमाबाय गोबांमा जोंफ्रां तांबेदेगो सामुं तांनाय रक लांमा चौयै थांबायखा जोंफ्रां कुसुबजागै सेफ्टि बेल्ट हेलमेट जैकेट ग्लाव्स जुता तंगैबो आबनो सामुंगो फुनांजगिया हानि बागै जोंफ्रांनि सामुं तांना थांगै गोबांमा बर रकनि जोंफ्रां कुसुबजागै लांमा जखा गोबांमा बर रक पालानि क्लायै खरा कम्पा ओंनानि नांखा अबाहायनो मांगलि गासै फायोगा बानिको चौमनि आरके नगर आमचियो साइट मैनेजार Shaka bebak no tongo fiaba samung tangnai rok samungo funangya fiaba sumung engkha kebuni mungsasuk deramung dera kahingke aboni barja sabuse nanai fiaba safety belt safety gloves jacket juta tongibo aborokno samungo se funangjagya abono samungo funangna bagai no rijagmani fiaba samungo funaglaya abahaino tabuk sungmung जोंफ्रां तांबेदेगो जे safety ni manai khwnai tongo a safety ni manai khwnai rungui tonlaijak samungo funangjagya hani bagai tabuk जोंफ्रांनि सामुं खलायना थांगै बाक्साबा जोंफ्रां पालानि कलायै खरा कम्पा अंगो लांमा चंगो बाक्साबा जोंफ्रां बाय कुसुबजागै थैमानि कक्तमा कासावो একটু ভাই আপনি যেটা উঠতাছেন বেল কই আপনার হেলমেট কই হ্যাঁ হেলমেট এদিকে দেখুন না এদিকে ধরুন হ্যাঁ হেলমেট কোথায় যে কোনো সময় দুর্ঘটনা করতে পারে ঠিক আছে নি আপনারা ম্যানেজার বলিনি বলছিনি বেল কেন নাই যে কোনো সময় দুর্ঘটনা করতে পারে এদিকে আপনি দায়িত্ব নেবেন না কেন এভাবে কাজটা করাইতেছে আমাদের এখানে হ্যাঁ হ্যাঁ রাখা তো আছে ঠিক আছে সবগুলি তো ঠিক আছে তারপরে উপরে বেল ছাড়া হেলমেট ছাড়া কেমনে এভাবে কাজ করতেছে এটা তো বললাম লাগানোর জন্য ঠিক আছে কেন লাগাইনি ওটা কি বলবো আমি কি আদেশ দিয়েছে ওনাকে উপরে ওঠার জন্য বুঝলাম না আমি তো কইছেন বলো উপরে ওঠার জন্য না হ্যাঁ তারপরে বেল ছাড়া কেমনি দিল লাগাইনি ওরা কেন লাগাই না কেন লাগাই না কি বলবো অ্যাকচুয়ালি লাগানো তো দরকার যে কোনো সময় দুর্ঘটনা করতে পারেনি হ্যাঁ আপনি নাম আপনি কি সাইট ম্যানেজার না সাইট সুপারভাইজার কারণ অফিস কোথায় অফিস তো বুঝুন না আমাদের অফিস হলো আপনার ডিসি পাড়াতে শোনো শোনো ভোজন রসিক শোনো মন দিয়া ঝাঁঝের সাদে রান্না করো লং তরাই দিয়া ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও মালাই চিংড়ি মাংস কষা চেটে পুটে খাও আহা চেটে পুটে খাও আহা চেটে পুটে খাও লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট যে খাবে সেই বলবে লং তরাইবে লং তরাই সর্ষের তেল ঝাঁঝে স্বাদে তোমাকে চাই আহা লং তরাই বেশ আহা লং তরাই বেশ